พี่น้อง เว้าถึงดราม่า ดราม่าน้องคอปเตอร์ ผู้จัดการใหญ่ออกมาปกป้องแล้ว อาอายออกมาปกป้องอ้ายแล้ว บัดนี้ถึงคราวย่าหนูนะ บอสหนูออกมาปกป้อง บัดเนี่ยบ่แม่นธรรมดาเด้อ คันบอสหนูได้เว้าบ่แม่นธรรมดาเด้อ ลาวก็มาโพสต์ว่ากำลังใจนะลูก เด็กก็คือเด็ก คนสิว่าให้น้องลองนึกถึงตอนที่เจ้าของอายุ 14 ปี ขี้มูกหล่อนไป อย่าว่าให้เด็กน้อยหลาย สนุกแต่เม้น ซุมื้อขี้ทูด ว่าซั่นว่า สนุกตั้งแต่เม้น ซุมื้อขี้ทูด อันนี้โพสต์เด้ บัดนี้มาไลฟ์สดอีกต่างหาก 1 ชั่วโมงกว่าๆ ไลฟ์สดอย่างน้องคอปเตอร์นี่ โตโตโต ลาวเว้าจาสะสานอย่างดุเดือดเด้อพี่น้องเอ้ย แต่ลาวด่าเทิงด่าเทิงหัว เว้าไปหัวไป ด่าบ่เป็นตาเคียดดอก แต่ถ้าถืกผู้ใดก็สิเคียดหลายเติบอยู่ คำเว้าลาวนี่ โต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  ข้อยเว้าหลายบ่ได้ มันสิติดเหลืองติดแดง อีนั่นอีนี่ กูกูมึงมึง โอ้ คักเติบเด้อ คันบอสหนูได้ออกโรงน่ะ ผู้ใดตามด่า ตามล้าง ตามผลาญ ตามดราม่าน้องคอปเตอร์ บัดนี้มาเจอบอสหนู ซุมเจ้าสิหนาวหนา ลาวว่า โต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  ว่าอีอันหนึ่งนั่นน่ะ ว่าให้ว่าอายุ 14 ปีแล้วแต่งหน้าก็บ่เป็น พะนะว่าน่ะ โอ้ย สิว่าหยัง 14 ปี แต่กู 30 ปี กูก็แต่งหน้าบ่เป็น แสดงว่ากูโง่ติ ซั่นว่า อุทู ลาวสา สักแต่ว่าสิพิมพ์ไปเนาะ ซุมมึงขี้ทูด พะนะว่านั่นน่ะ ไปถามเจ้าของเปียงว่า 14 ปีเฮ็ดหยังได้ไป อันนี้เป่าแคนได้บ่ ลูกหลานซุมเจ้าเป่าแคนได้บ่ ลูกหลานซุมเจ้าเล่นคีย์บอร์ดได้บ่ สิมาว่าข้อยอีก ว่าข้อยเปรียบเทียบ นี่ บัดซั้นยังซุมเจ้ายังเปรียบเทียบ เอาน้องไปเปรียบกับผู้นั้น เอาน้องไปเปรียบกับผู้นี้ ปาดโต คือบ่ย่องน้องแหน่ น้องนี่ตั๋วหาเงินเลี้ยงผู้นั้น หาเงินเลี้ยงครอบครัวผู้นั้นผู้นี้ ว่าซั่นว่าน่ะ ผู้ใดสิด่าข้อย ข้อยบ่สนเด้อ แนวบ่มีคนมาหาข้าวสู่ข้อยกิน บักคอปเตอร์คือกันแล้ว บ่มีคนหาข้าวสู่ให้มันกินน่ะ อย่าไปสน มีแต่มันตั๋วหาให้ผู้อื่น หาเลี้ยงครอบครัว หาเลี้ยงผู้นั้นผู้นี้ ซั่นว่า อุ้ย สะสานเด้อ 1 ชั่วโมงกว่าๆ อุ้ย ลาวว่าอีหยังแหน่วะ ข้อยก็จำคำเว้าบ่ได้ ว่าหลายอยู่ ผู้ใดมาว่าลาวอะ ผู้ใดมาว่าลูกหลานข้อยก็ต้องเคียด เอาแหม คันสมมุติเด้อ สมมุติว่าลูกหลานซุมเจ้าไปข่มขืนผู้อื่นนี่ เอา ไปข่มขืนผู้อื่น แล้วคนอื่นมารุมด่าลูกหลานเจ้าน่ะ ผู้นั้นผู้นี้ก็มาด่าลูกหลานซุมเจ้าเนี่ย ซุมเจ้าสิเคียดบ่ ซุมเจ้าก็ต้องเคียดแม่นบ่ล่ะ อันนี้หลานข้อยมาอยู่ในความปกครองข้อย มาอยู่ในความดูแลข้อย ผู้ใดมาด่าหลานข้อย ข้อยก็ต้องเคียด ว่าซั่น เทิงเว้าเทิงหัวเราะ ลาวก็เว้าย้านคนเคียดอยู่ เทิงเว้าเทิงหัวเติงหัวเติน เด็กน้อยมันก็คือเด็กน้อย สอนบ่ได้เทื่อหนึ่งเทื่อสองก็สอนอีก สอนบ่ได้เทื่อสองเทื่อสามก็สอนอีก บ่แม่นว่าสอนเทื่อเดียวแล้วมันสิเป็นเลย ยังว่าเด็กน้อยก็คือเด็กน้อย อย่าสิมาว่าแต่ว่าผู้นั้นก็สอนแล้ว ผู้นี้ก็สอนแล้ว มันสอนส่ำใด ว่าซั่นว่านั่นน่ะ ข้อยอยู่กับเด็กน้อยมาหลาย ข้อยสิสอน ว่าซั่นว่านั่นน่ะ เว้าพื้นเด็กน้อยนี่ มันเป็นความใสความบริสุทธิ์ บ่คือซุมผู้ใหญ่ บ่คือซุมผู้เฒ่าดอก มันตอแหล ว่าซั่นว่า ต่อหน้าเฮาเว้าจั่งกับเฮาดีจั่งซั้นจั่งซี้ ลับหลังเฮามันด่าเฮาพุ้นตั๋ว ว่าซั่น เด็กน้อยมันใส มันซื่อ มันบริสุทธิ์ คันเฮาฮ้ายมันตาขึงใส่มัน มันก็ย้านซั่นตั๋วเนาะ ซั่นว่านั่นน่ะ เฮ้ย อยากเป็นตาอยากหัวคือหยังนี่ อยู่กับเด็กน้อยนั่นน่ะ คันมันเฮ็ดหยังบ่ถืกก็ฮ้ายมัน เฮ็ดให้มันย้านซั่นตั๋ว ว่าซั่นว่า เฮ็ดให้มันเคารพ โอ้ย ลาวแฮ่งเว้าดีดีดอก ไปเบิ่งเด้อ ไลฟ์สดลาวชั่วโมงกว่าๆ พี่น้องเอ๋ย ชนิดว่าออกมาปกป้องคอปเตอร์อย่างเต็มที่เลยบัดเนี้ย เป็นเกราะกำบัง เขาว่าเป็นเซฟโซนให้กับน้องคอปเตอร์เลยบัดเนี้ย ผู้ใดคิดมาสิมาด่าน้องคอปเตอร์ต้องคิดหนักละเด้อ ผู้จัดการใหญ่ออกโรงแล้ว บอสโนออกโรงแล้ว เหลือแต่บอสนกหนา ถ้าบอสนกได้ออกอีก ซุมเจ้าแฮ่งสิหนาวขี้หนา ใครที่นำจองล้างจองผลาญน้องน่ะ ลาวบอกว่าให้โอกาสน้องแหน่ สิบ่ให้น้องเรียนรู้ติ สิด่าเขาคักเขาแน่ ก็เบิ่งเขาหม่องดีแหน่ สิเบิ่งแต่หม่องบ่ดีนั่นติ สิไปเว้าหยังอดีตที่มันผ่านมาแล้วนี่น่ะ มันก็ต้องศึกษาพัฒนาไปเรื่อยๆ ตั๋ว สิเอาแต่ความเก่ามาเว้าแท้ ซั่นว่า สุดยอดเด้อบอสนุพี่น้องเอ๋ย ซุมเจ้าไปเบิ่ง ข้อยถ่ายทอดหลายบ่ได้ เพราะบางคำมันติดแดงติดแดง ลาวเว้าหล่อนแกกแซกคือหยังนี่ ตัวซุมมึงขี้ทูด สักแต่ว่าพิมพ์ พะนะว่า เอาไปฟังเอง ไปฟังเอง เอาน้ำย่อยมาเว้าสู่ฟังนี่แหละ เว้าว่าบอสนุออกโรงมาปกป้องแล้ว ผู้ใดตามมาด่านั่น ซุมเจ้านั่น พอเซากะเซาได้แล้วเด้อ เขาเจ้ามีผู้ปกป้องแล้วเด้อ หรือว่าซุมเจ้าอยากปะทะคารมกับบอสนุ บอสนกกะลองเบิ่ง ผู้จัดการใหญ่กะลองเบิ่ง เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ